నమస్తే ఆఫ్రిన్ కిచెన్కి స్వాగతం. ఈరోజు పన్నీర్ ఫ్రైడ్ రైస్ ఎలా తయారు చేసుకోవాలో చూద్దాం. పన్నీర్ ఫ్రైడ్ రైస్కి కావలసిన పదార్థాలు: పన్నీరు 100 గ్రామ్స్ పెద్ద ముక్కలుగా కట్ చేసి పెట్టుకోవాలి. ఉడికించి పెట్టుకున్న బాస్మతి రైస్ 1 కప్పు, మామూలు రైస్ అయినా పర్వాలేదు. 1 కప్పు బఠానీ, సన్నగా తరిగి పెట్టుకున్న అల్లం వెల్లుల్లి ముక్కలు, 1 టీ స్పూన్ సోయా సాస్, 1 టీ స్పూన్ రెడ్ చిల్లీ సాస్, టేస్ట్కి తగ్గట్టు సాల్ట్, 1/2 టీ స్పూన్ గరం మసాలా, 1 టీ స్పూన్ రెడ్ చిల్లీ పౌడర్, 1 టీ స్పూన్ ధనియా పౌడర్, 1 టీ స్పూన్ అల్లం వెల్లుల్లి పేస్ట్, కార్న్ఫ్లోరు 1 టీ స్పూన్, కొంచెం కొత్తిమీర, గ్రీన్ చిల్లీ సన్నగా తరిగి పెట్టుకోవాలి, 1 టీ స్పూన్ నెయ్యి, 1 క్యారెట్ సన్నగా తరిగి పెట్టుకోవాలి, కొంచెం పుదీనా. ఇప్పుడు తయారీ విధానం చూద్దాం. ఇప్పుడు ఒక బౌల్ తీసుకొని దాంట్లో రెడ్ చిల్లీ సాస్, కార్న్ఫ్లోర్, సోయా సాస్, అల్లం వెల్లుల్లి పేస్టు, ధనియాల పౌడర్, సాల్ట్, రెడ్ చిల్లీ పౌడర్, గరం మసాలా ఇవన్నీ వేసేసి అది బాగా కలిపి ఇప్పుడు పన్నీర్ అంతా దీంట్లో వేసేయాలి. ఇలా కలిపి పెట్టుకొని ఇప్పుడు హీట్ అయిన పాన్లో ఇవి ఒక్కొక్క పీస్గా వేసేయాలి. సన్నని మంట మీదే ఫ్రై చేసుకోవాలి. మనం కార్న్ఫ్లోర్ వేసాం కాబట్టి బాగా బైండ్ అయింది, లేకపోతే ఈ పన్నీరు పెనానికి అతుక్కుపోతాయి. ఇవి ఇప్పుడు బాగా వేగిపోయినాయి. స్టవ్ ఆఫ్ చేసేసి బౌల్లోకి తీసుకోవాలి. వేడైన పాన్లో నెయ్యి 1 స్పూన్, తర్వాత అల్లం వెల్లుల్లి, బఠానీ, క్యారెట్, గ్రీన్ చిల్లీ వేసి ఒక 5 మినిట్స్ ఫ్రై చేయాలి. ఇది బాగా ఫ్రై అయిపోయింది. కొంచెం సోయా సాసు, కొంచెం రెడ్ చిల్లీ సాస్, కొంచెం సాల్ట్. ఆల్రెడీ నేను రైస్లో బాయిల్ చేసేటప్పుడు వేసాను. సోయా సాస్లో సాల్ట్ ఉంటుంది,
పన్నీర్లో కూడా సాల్ట్ వేసాను, అందుకని మీరు కొంచెం చూసేసుకోండి. ఇప్పుడు పుదీనా, కొత్తిమీర, ఇప్పుడు రైస్ వేసేద్దాం. రైస్ బాగా కలుపుకున్న తర్వాత 1 టీ స్పూన్ మిల్క్ పోయాలి. రైస్ కొంచెం డ్రైగా ఉంది కాబట్టి అందుకని పాలు పోసాను. తర్వాత టేస్ట్ కూడా చాలా బాగుంటుంది మిల్క్ పోయడం వల్ల. ఇంకొకసారి బాగా కలిపి 2 మినిట్స్ మూత పెట్టేసి ఉడకనివ్వాలి. ఇప్పుడు 2 మినిట్స్ అయింది, తీసి చూద్దాం. ఇప్పుడు రైస్ పొడి పొడిగా మెత్తగా బాగుంది. ఇప్పుడు పన్నీర్ వేసేయాలి. ఇది పిల్లలకి పెడితే బాగా ఇష్టంగా తింటారు. లంచ్ బాక్స్లో కూడా పెట్టివ్వచ్చు. ఇప్పుడు సర్వింగ్ ప్లేట్లోకి తీసుకుందాం. ఎంతో టేస్టీగా ఉండే పన్నీర్ ఫ్రైడ్ రైస్ రెడీ. ఈ వీడియో మీకు నచ్చితే సబ్స్క్రైబ్ చేయండి, షేర్ చేయండి, లైక్ చేయండి. థ్యాంక్ యూ.